বারো বেশ করছে, স্যার কি অবস্থা। বাদে আমরা সব বারোই ইয়া দেখি। তা বিচারক হালো কইছে, আমরার বাড়ির যতজনে তার লগে জো করছইন, সারার বিচারক হালো কইছে, আমরার বাড়ির যতজনে তার লগে জো করছইন, সারার প্রতিশোধ লইব। যে মারছে তার বউর জুতা এবং তার জুতা। করো, একজন ভাইয়ে ডাক। নাহিদ অইলো 1 নম্বর বাবা ব্যবসায়ী, বাবা ব্যবসা করে। এ বহুত বড় চুর, অনো আমার তান গ্যারেজ থাকি ব্যাটারি চুরি করছে পরশুদিন সমিতিত, আমরা সন্ধি সমাজ কল্যাণ সমিতিত বিচার অইছে, বিচার অওয়ার পরে সে শেষ অইছে, শেষ অওয়ার পরে আজকে তানরে বাইপাস থাকি মনে কয় উঠিয়া ব্যাটারি চুরি করছিল, ব্যাটারি চুরি করছে হে। আর শরীফর আরো আছে শরীফ, তার ফুয়া, এগুর নাম কিতা? শরীফ না নি এগুর ফুয়ার নাম? আকাশর ফুয়ার নাম শরীফ। আর নাহিদ মিয়া ব্যাটারি চুরি করছে মনে হয় ফজর অক্ত ব্যাটারি চুরি করার পরে তখন আমরার সমিতিত বিচার অইছে। বিচার অওয়ার পরে পরশু দিন এগু শেষ অই গেছে, মুরব্বিনতে পঞ্চায়েতে শেষ করিচ্ছেন। আজকু তানরে সকালে পাইয়া ওই পানির ট্যাঙ্কি, আমরার কুশিঘাট বাজারর অনো বাইপাস যাওয়ার সময় কুশিঘাট বাজারর অনো যাওয়ার অনো পাইয়া তানরে সে দেইয়া গাড়ির সামনে তার বউয়ে আর তার নাম অইলো নাহিদ, তার বউর নাম কিতা অনো থাকে, তারা নানা বাড়ি থাকে। তার নাম অইলো শকত। রহমান রহিম। ঘটনা অইলো গত শুক্রবারে সকালে আমরার এই শকত ভাইর গাড়ি চুরি অইছে, গাড়ি ব্যাটারি চুরি অইছে গ্যারেজর ভিতরে। তো পরে চুর শনাক্ত করা অইছে নাহিদরে আর একটা আকাশর ছেলে শরীফরে। করার পরে যাই হোক আমরা ইটা লইয়া আইছি বিচারর আওতাধীন। ইয়ার আইজকে আমরা ক্লাবো বইয়া সন্ধি সমাজ কল্যাণ সমিতির বইয়া আমরা ইটা বিচার সমাধানও করিয়া দিছি। করার পরে যে শেষ অই গেছে, কিন্তু তার ভিতরে মনে হয় কুনু রেশ অইছে না কিতা জানি না। আইজকে সকালে শকত ভাই গেছইন ওবায়দি পানি ট্যাঙ্কির ওবায়দি গাড়ি লইয়া, তার স্কুল ট্রিপো গেছইন মনে হয়। তাইন রাস্তাত পাইয়া নাহিদে তানরে ইয়ে করছে, কিন্তু ওই দাও দিছে, দাও করছে, তার বউয়ে মিলিয়া। ইটা কিছু জানি না। সকালে 10টা 11টার সময় হুনছি অনো শকতর, হে গ্যারেজ এখান ভাড়া রাখছে, অনো মানষর গাড়ি রাখে, সিএনজি রাখে। ওখানো সকালে দেখছে হে বেড়াচড়া কররা, ও নাহিদে আর আকাশে। এ প্রতিদিন সকালে ও কুইঘাট থাকি একটা ট্রিপ লইয়া যায় ইয়ত বন্দর 5-6টা ওইটার সময়। এদিনও গেছে, গিয়া আইছে, আইয়া চক্কর দিয়া আরো হে তার টিপ টাপ দিছে, ও তারে দেখছে চক্কর দিরা। এর বাদে দেখা যায় তার গ্যারেজো এক গাড়ি থাকি ব্যাটারি নাই। তখন তার সন্দেহ লাগছে নাহিদে, নাহিদ নাই, জোরে আকাশে। আকাশে সন্দেহ করছে, আকাশর ফুয়া শরীফ, শরীফরে সন্দেহ করছে, শরীফরে আনিয়া জিগাইছে, শরীফে কইছে হে আর নাহিদে গাড়ির ব্যাটারি, হে বা গাড়ির ব্যাটারি খুলছে, আর নাহিদে আর হে নিয়া ওপারো হুমায়ুন চত্বর ভ্যান গাড়ি গেছে, বেচিয়া আইছে, 1500 টাকা বেচিয়া আইছে। অখন অগুরে ধরি আটকানির পরে গিয়া কইছে হে আর নাহিদে নিয়া ব্যাটারি বেচছে। তখন হে আর নাহিদর কথা কুন্তা কইছেও না, ইয়ে করছে না। অগু অন্তে ছুটিয়া গিয়া নাহিদরে গিয়া কইছে, তোরে চুর কইছে শকতে, আমারে চুর কইছে, আমরা অইলে চুরি করিলিছি। তখন নাহিদে ফোন থাকি, কুইঘাট থাকি ফোন দিছে, কয়, "এই শকত, তুই আমারে চুর কইছত, আমি কিতা চুরি করতে তুই দেখছত নি?" হে কইলো, "আমি তো তোরে চুরও কইছি না, ফিরও কইছি না, কিচ্ছু কইছি না। তুই কে? তে তুই অনো আয়।" অনো আয়, হে ইনো আইতো নায়। ও এসে তার ভাতিজাইন থাকি তারে গিয়া ধরিয়া আনছে। আনিয়া লিনো অনো জিজ্ঞাসাবাদ করা অইছে। জিজ্ঞাসাবাদ করার পরে তারে পাবলিক তো মারামারি। নাহিদ, আমার আব্বা আর কি 5টার সময় যাইন, আমার আব্বার নাম শকত। আমার আব্বা 5টার সময় ডেইলি যাইন, একটা ট্রিপ আছে, আর গ্যাস ভরাত যাইন। তো আমার আব্বা গেছইন গ্যাস ভরাত, তো দেখছইন দুইজনরে, নাহিদরে আর শরীফ আর কি ভাড়া দি থাকে। ও বেটা ফুয়ারে দেখছইন, আমার আব্বা বুঝছে নাকি কিচ্ছু লাগি তাকরা, ইগুন মনে হয় এমনে চক্কর দিরা। তো আমার আব্বা গেছইন গিয়া, তারা দেখের যে আমার আব্বা যাইরা নি বারইয়া, দুইজনে ফলো রাখে। যেমনে আমার আব্বা গেছইন, তার বাদে তারা কিতা ব্যাটারি হামাইছে গ্যারেজো, এগে রাস্তাত পাহারা দের, আর এগে ভিতরে হামাইয়া ব্যাটারি খুলের। তো সিএনজির ব্যাটারি খুলের। সিএনজির ব্যাটারি খুলের। তো বাদে আমার আব্বা তো জানরা না, আমার আব্বা এমনে গ্যারেজ থাকি এমনে দেখিয়া বাদে আইছইন, ঘরো আইয়া চা খাইছইন, মুখ উখ ধইয়া। বাদে আমার আব্বা খালি চাটা খাইতে পারছইন না, ফোন আইছে যে বেটার ব্যাটারি নাই। আমার আব্বা নগদ গেছইন, বাদে গেলে কিতা অইছে জানি না। বাদে হুনি যে আমার আব্বায় ফোন দিয়া কইরা, হে বুলে টের দিছে যে তার নাম কেনে তুললা জোর মাঝে, হে কিচ্ছু করছে না, মিছা কথা কেনে কইলা। আমার আব্বায় টের দের যে, কর, উবা তুই আমার নাম ধরলে কেনে, আমি আইরাম। হে বাদে কয়েক ঘন্টা বাদে আমরা হুনিয়া দৌড়িয়া সবও গেছি। কয়েক ঘন্টা, 1 ঘন্টা বাদে আইছে, আইয়া আমার আব্বারে এমনে বুঝাইলার, "আমি করছি নি, আপনে আমার নাম কইন কেনে?" অতা কর। তার বাদে আমার আব্বায় তো জো করিয়া তারে কইরা, না, পরশু দিন, শুক্রবারে, শুক্রবারে এই ঘটনা অইছে। আইজকে সকালকে আমার আব্বা বালা আস্তা আছইন, স্কুল টিপো উপো গেছইন, সবতা করছইন। তার বাদে মনে হয় তাইন গ্যারেজো যাইতা, মনে হয় টিপ উপ পাইছইন না কিতা জানি না। তো তাইন গেছইন বুলে মুত্তির চরে দিনা কুনানো। বাদে বুলে আইছইন, আমরা জানি না, ইতা আমরা ফোন উন দিরাম, পাইরাম না। তার বাদে গেলে তাইন ও খালি রক্তে বন্যায় ভরিয়া আইছইন, আমরা সব ঘরো। একজন ভাইয়ে ডাক দি কইরা, "বারো বে, বারো বে, শওকত চাচার কি অবস্থা?" বাদে আমরা সব বারোই আইয়া দেখি হে, এর বউর জুতা উতা আছে সবতা। তো আমার আব্বার ফুয়াইন নাই, আমরা চাইর ফুড়ি, বুঝছইন নি? আমি বড় ফুড়ি। আমার আব্বার গ্যারেজ থাকিয়া ব্যাটারি নিছে চুরি করিয়া। নবাদ, নাম নাহিদ, আর যে আরেক ফুয়া আছলো লগে, তার নাম শরীফ, তার বাপর নাম আকাশ। আমার বাপর গ্যারেজ থাকি নিছে। নিয়া আমার বাপে বাদে তুকে তদন্ত করিয়া মানুষ পাইছইন, তাহলে গিয়া বিচার উচার করছইন। করার বাদে এখন আমার বাপরে একলা পাইয়া তারা মারছে।